ดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับ โอ้ย มื้อนี้ได้เป็นต้มไก่โตใหญ่ๆ เลยพี่น้องเอ้ย ต้มไก่ใส่น้ำปลาเนาะพี่น้องเนาะ ใส่กับแจ่วนี่แหละพี่น้องเอ้ย แจ่วปลาแดกปลาร้าสีนัวๆ แหน่จักหน่อย สาวนกเพิ่นต้มให้ เพิ่นหาบ่ได้มากินนำพี่น้องเอ้ย เพิ่นยากเวียก เพิ่นให้บ่าวดำมากินผู้เดียว กะมื้อวานนี่ก็ขอโทษขออภัยเด้อพี่น้องเด้อ มื้อวานนี่พอดีเป็นหวัดแฮงนะพี่น้อง ก็เลยบ่ได้มาซุมพี่ซุมน้องเลย มื้อนี้จัดเลยพี่น้องเอ้ยพี่ จัดไก่ต้มน้ำปลาเป็นโตใหญ่ๆ มาสู่พี่สู่น้องเฮากินเผื่อมื้อวานนี้นำเนาะครับเนาะ ขอบคุณพี่น้องสู่ผู้สู่คน FC สู่หม่องสู่บ่อน ใส่แซ่บๆ โลดนะพี่น้องมื้อนี้ ผมกำลังอุ่นๆ ได้ บ่าวดำว่า แกมผักหลายอย่างหลายแนวคือเก่าพี่น้องเอ้ยพี่ ข้าวๆ โอซัวเลย มาจัดแซ่บๆ นำบ่าวดำ พี่น้องสู่ผู้สู่คน เบิ่ง ลองเบิ่งไก่นี่แหละก่อนเนาะพี่น้องเนาะ โอ้ย พุ้นน่ะ เปื่อยดีแท้ เอ้ย เบิ่งเด้อพี่น้องเด้อ เฮ็ดจั่งใดแหละ ผิดพลาดประการใดก็ต้องขอโทษขออภัยแหล้วมื้อนี้ เบิ่ง ตอนนี้ไง ซีมแจ่ว ซีมแจ่วแม่ใหญ่นกก่อนพี่น้อง โอ้ แจ่วเข้มข้นดีเด้อพี่น้อง เบิ่งพี่ เพิ่มน้ำนัวใส่ มาเด้อบาดนี้ สู่ผู้สู่คน สู่หม่องสู่บ่อนพี่น้องเอ้ย ยามลมหนาว กะอย่ามันเถาะเนาะ หอมกระเทียมห่วยๆ เลยพี่น้อง หมากถั่วพูก็มานำ มื้อวานนี่เป็นหวัดพี่น้องเอ้ย เว้าจนบ่ได้เลยวานนี้ ก็เลยบ่ได้มาซุมพี่ซุมน้องเลย มื้อนี้พาพี่พาน้องจัดไก่ตัวใหญ่ๆ เลย เปื่อยคักอีหลี เบิ่ง ขาโตบักคักๆ เลยนี่พี่น้องเอ้ย เอาเผื่อมื้อวานนี่บ่ได้มาเนาะครับเนาะ บ่ได้ไปตรวจเบิ่งเนาะพี่น้องเนาะ แต่ว่าติดโควิดแล้วบ่จัก แต่ว่ารสชาติยังจักอยู่เด้พี่น้องเอ้ย ความเผ็ด ความเค็ม ความแซ่บ ความนัว คือเก่าพี่น้อง มาเด้อพี่น้องเด้อ มา โอเค สาวนกแล้วว่า บ่ต้องจ่งเมือให้ข้อยกะอย่าดอกบ่าวดำ ว่าซั่น ให้เจ้ากินซุมพี่ซุมน้องเจ้าโลดเด้อ ลาวว่า กินซุมพี่ซุมน้องก็แซ่บโลดแหละเนาะครับเนาะ ทั้งหอมกระเทียม ทั้งหอมพริกไทย เบิดเท่านั้นพี่น้องเอ้ย ถ้าเป็นคือมื้อวานนี่ บ่คิดอยากหยังเลยพี่น้องเอ้ย จั่งว่า ผมอยู่ดีมีแฮง หากินเอาโลดพี่น้องเอ้ย มั่ง ผ่าโครงกันเลยพี่น้องเอ้ย เฮ้ย ก้นกุยมันพี่เบิ่ง บ่าวดำสิเมียนก้นกุยมัน นี่ พี่ โอ้ ฝีมือแม่ยายนก บ่เคยพลาดพี่น้องเอ้ย บ่ได้ถ่ายสู่พี่สู่น้องเบิ่ง วิธีการเฮ็ดรอบหน้าเด้อพี่น้องเด้อ เดี๋ยวสิเฮ็ดสู่เบิ่ง แซ่บๆ เพื่อพี่เพื่อน้องเฮาสู่คู่สู่คนครับ โอ้ย มาเด้อบาดนี้ ปีกบิน น้ำต้มนัวๆ ลองไปพี่น้อง องมัน องไก่พี่น้อง องคอ อก ขนาดลมๆ แท้ๆ ว่ามันสิเย็น ยังอุ่นๆ อยู่เด้พี่น้องเอ้ย องปีกมัน วางแซ่บพี่น้อง เอ้า อิ่มแล้วพี่น้องเอ้ย บาดนี้ผม เกือบเบิดโตหนึ่งอีหลี โอ้ย เพื่อพี่เพื่อน้องเฮาสู่คู่สู่คนนำเนาะครับเนาะ นะ ผิดพลาดประการใดก็ต้องขอโทษขออภัยนำหลายๆ เด้อพี่น้องเด้อ แฟนคลับ FC บางสิ่งบางอย่างก็อาจสิเฮ็ดบ่ถูกใจเพิ่นเนาะครับเนาะ เฮ็ดแนวใดแหละพี่น้องเอ้ย ก็พยายามอยู่นะครับ ปรับปรุงตลอดไป เอ้า ขอบคุณพี่น้องหลายๆ ที่ติดตามรับชมเป็นกำลังแรงเอิกแรงใจ อยู่ดีมีแฮงสู่คู่สู่คน กินข้าวนอนหลับแซ่บ ปีใหม่ก็คือสิม่วนกันเนาะครับเนาะ ช่วงปีใหม่ ลางคนก็เดินทางก็ปลอดภัยนะครับเด้อ เอ้า ต้มไก่ใส่น้ำปลาแซ่บๆ มื้อนี้เอาไว้ส่ำนี้เนาะครับเนาะ สำหรับคลิปนี้ขอขอบคุณครับ